你哋谂住点做？我今年可以唔做视帝。最受欢迎男歌手，我都可以唔做。你凭咩？日日碌住死七次。我都制啊！咁我拎对脚出嚟，俾公司出揽枕咯。我会揾小生 ，maybe 再约打你啊！再上东张独家迎草谷收市，正喎、啊！咁咪可以同马德祖、罗祖烟、Many Way、钟嘉欣主演《刑毒爆炸》嘅飞虎二一样，成为台影剧。讲咩啊？讲笑啫！我喺度呼吁大家即上 TVB.com 俾 like， 力推老表你好吃，喺10月20号成为台庆剧啦！